ॐ विष्णुं जिष्णुं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दम्। वेदसार सूत्रम अजिजीवात्म ध्यानम भक्ति योग तंत्रम इति तिरुवंजन मंत्रम वेदसार सूत्रम अजिजीवात्म ध्यानम। మధ్యావతారమితి ప్రథమ జీవమై సురులకు అభయమిచ్చి సుకృతమే సేగనించి మందర నగరాజము కూర్మము తానై మోసే దానవ చేష్టలతో కొల్లుమన్న సాత్విగాచి భీకర వరాహమై హిరణ్యాక్షు తుర్చిగాచి భీకర వరాహమై హిరణ్యాక్షు త్రుంచి పుడమిగాచి ప్రహ్లాదుడు వేళంగా ఉగ్ర నరసింహుడై ఇలను అవతరించే ఘటనా ఘటవటువై మూడేను అడుగులంటూ ఆద్యంతం అనంతమై బలికి ముక్తి నొసగే జమదగ్ని పుత్రుడై అగ్నిగణ నేత్రుడై రుద్రుడై భద్రుడై అరవీర ఉగ్రుడై జమదగ్ని పుత్రుడై అగ్నిగణ నేత్రుడై రుద్రుడై భద్రుడై అరవీర ఉగ్రుడై పరశురముడై దుష్ట శిక్షణ గావించే పరశురముడై దుష్ట శిక్షణ గావించే ఓం ఓం నారాయణ హరి ఓం నారాయణ ఓం ఓం నారాయణ హరి ఓం నారాయణ। కడగండ్ల కష్టాలు పడసినారయ్యా సతిపతులు దూరమై వగచినారయ్యా కడగండ్ల కష్టాలు పడసినారయ్యా సతిపతులు దూరమై వగచినారయ్యా రామావతారము ప్రేమామృత సారము ఏడేడు లోకాలకు అది తారక మంత్రము రామావతారము ప్రేమామృత సారము ఏడేడు లోకాలకు అది తారక మంత్రము విశ్వభండారము తనలోనే చూపగా లీలా వినోదము కృష్ణావతారము విశ్వభండారము తనలోనే చూపగా లీలా వినోదము
శివశక్తి యోగ మార్గం